హాయ్ ఫ్రెండ్స్, నేను ఎంకేటీవీ మేకప్ ఫ్రెండ్. లక్ష మంది సబ్స్క్రైబర్స్ చేరుకున్న తరుణంలో మన సబ్స్క్రైబర్స్ అందరికి ధన్యవాదాలు. కళని గౌరవించండి, కళాకారాన్ని ప్రోత్సహించండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. నిద్రపోతలేడు, ఆగారం అంత లేడు, ముందు రాదు వాడు పట్టువాడు తీసి పెట్టాడు. అతన్నగామలే ఇటన్నగామలే ముదిరాదు. ఇప్పటికైనా అప్పటికైనా కొంతమంది ఏమంటారు, తెగరాక భరిస్తా తెలుపురం అంటారు. కట్టన్నదేగానే బలవనన్న బలవారే తెగరాక పల్తరా తెలుగు కులం అన్న పేరు ఆనాడు పుట్టింది. సంపంది నేను ఇంటికి రాను అని మంకు పట్టు పట్టింది దుర్గన్న, ముదిరాదు దుర్గన్న. కాదులు పట్టుకుంటా ఒయ్యేని పొంగ, అగు ఒక్క రోజు రెండు రోజులు మూడు రోజుల పొద్దాయే, వెనుకకు మరతలేడు పెద్ద దుర్గన్న. పొలందరూ తిండ్రు ఎక్కడ చూసినా దుర్గన్న తాడలేదు, ఎక్కడ చూసినా రక్తం ఉన్నది, ఎక్కడ చూసినా దుర్గన్న ఆడవంటి ఏనాడు బండకింత మోసం ఉన్నది, చెట్టుకి వాంగి ఉన్నది. అగో శరీరం మీద బట్టలు వేని మొత్తం రక్తం ధరలే కనబడ్డాయి. అప్పుడు కుల పొల్లు ఏమనుకున్నారు, చంపన్న కొడుకు దుర్గన్న చచ్చిపోయాడు. ఆ కాకులు పాడగా దుర్గన్నను చంపినాయి, ఇక దుర్గన్న లేడు. ఓ చంపన్న, ఇక నీ పెద్ద కొడుకు దుర్గన్న కాకుల కొడుకు పోయిండు. అగో పోయింది పోకల గాని అగో మల్ల మర్ర లేదన్న రోహి. పెద్ద కొడుకు లేడయ్యా, పెద్ద కొడుకు చచ్చిపోయిందని చెప్పంగానే, నీ పెద్ద కొడుకు లేడు, పెద్ద కొడుకు చచ్చిపోయిందని చెప్పంగానే నా కన్న తండ్రి చంపన్న. నా కొడుక తిరుగన్న అత్తు వద్దనంగ పోతివా, నా కొడుక దుర్గన్న కాకులు పాడగాను పడక ఏడికెళ్ళాల్సినయో బాలవామి తోట, ఇరిసి కుప్పలు పెడితే నువ్వు కాకులు తప్పులై పోతివా కొడుకో. మా పొట్టకు పొగ పెట్టి పోతివారా, నా కొడుక దుర్గన్న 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 నా కొడుక దుర్గన్న. నేను పోవంగ ఒక్క మాట నా కొడుక, నేను పోవంగ ఒక్క మాట నా కొడుక, నువ్వు కాకురాలి కొడుతున్నాని దుర్గన్న, నువ్వు వెళ్ళిపోతడు వద్దాలి కొడుక దుర్గయ్యా, నేను పదువారు ఎప్పినారా నా కొడుక, నేను పదువారు ఎప్పినారా నా కొడుక, నా మాట వినపోతీరా నా కొడుక, నా మాట నమ్మపోతీరా నా కొడుక, ముదిగొండ బట్టలవునా నా కొడుక, నువ్వు పెద్ద కొడుకు వాయి పుట్టి నా కొడుక, పెద్ద కొడుకు వాయి పుట్టి నా కొడుక, ఏం పేరు కట్టిరా నా కొడుక, కొడుక ఇన్ని రోజుల బట్టి దుర్గయ్యో, ఇన్ని రోజుల బట్టి దుర్గయ్యో, నా తొడలు కొట్టాలి ఏంటి నా కొడుక, నా చేతులు ఇయ్యాల ఏంటి దుర్గయ్యా, చేతులు ఇయ్యాల ఏంటి దుర్గయ్యా, ఇక నిన్ను రాజుకున్న ఊరా నా కొడుక, నిన్ను రాజుకున్న ఊరా నా కొడుక, కొడుక నిన్ను ఎత్తుకున్న ఊరా నా కొడుక, ఎత్తుకున్న ఊరా నా కొడుక, నా కొడుక నువ్వు ఏ తోవనత్తవురా అయ్యో, అయ్యో రామ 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 నా కొడుక, నువ్వు ఏ దారినత్తవురా అయ్యో, అయ్యో రామ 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 నా కొడుక, రాల దుర్గన్న దుర్గన్నో, దుర్గన్న దుర్గన్నో, ఇక రేపు తెల్లవారినంక నా కొడుక, రేపు తెల్లవారినంక నా కొడుక, ఇక ఎంపలమో కమ్ము దుట్టు నా కొడుక, ఎంపలమో కమ్ము దుట్టు నా కొడుక, నేను కొడుకాని పిల్లరా నా కొడుక, నేను కొడుకాని పిల్లరా నా కొడుక, నేను పెద్ద మనిషి నాయి పుట్టి
నేను ఉల్లగంట వదరా కొడుక కొడుక నా కొడుక దుర్గన్న ఎంత మూతం ఎత్తిరా వద్దురా నా కొడుక వద్దురా అంటే బాపు నేను కాకులు కొట్టండి రానని పోతుంది కొడుక కాకులు ఏవట్టి నీ ప్రాణం పోయనా ఏదో నత్తవురా ఏదారి నత్తవురా అని చంపన్న ఏడుస్తాడు పెద్ద కొడుకు కొరకు తల్లి ఏడుస్తుంది తమ్ముడు ఏడుస్తున్నాడు ఆగు ముదిరాజులు అందరూ బాధపడంగా ముదిరాజులకు ఒక్కల కష్టం వస్తే కులమంత బాధపడుతుంది కులమంత కష్టపడుతుంది కులమందరూ ఏడుస్తాడు అయ్యో పెద్ద కొడుకు అందరూ బాధపడతారు ఆగు అందరు ఏడుస్తున్నారట ఒక్కరోజు రెండు రోజులే ఎడవకు చంపన్న అని అందరూ ఓదార్చిండ్రు మూడొద్దురు కొడుకు దచ్చిపోయిండు అనుకోని బ్రతుకున్నోని పేరు విన్నే ఆగు బిడ్డకు పెట్టిండ్రు బ్రతుకున్నోని పేరు నిన్నే ఐదో దినం నాడు పక్షికి పెట్టిరి తొమ్మిదో దినం నాడు సింగ కర్మ ఆగో పదకొండవ దినం నాడు ఆగో దుర్గన్న పేరు మీద ఆగో పెద్ద కర్మ ఎత్తుందో కొడుకు దచ్చిపోయిందనుకోని పదకొండు పండుగ వేసిందు బ్రతుకున్నోని పేరు నిన్నే కొడుకు బ్రతుకుండాలని చంపన్నకు తెలవది కొడుకు బ్రతుకుండాలని ఇతరులకు ఎవరకు తెలవబోదు ఆగో పదకొండు రోజుల పండగ వేసుకోందరే ఊళ్ళో ఉన్న ప్రజలందరూ బాధపడతారు అయ్యో చంపన్నే బాధపడతారు ఎవరి బ్రతుకు వాళ్ళెళ్ళ తీయాలి ఎవరి కష్టం వాళ్ళెళ్ళ తీయాలి అని అందరూ బాధపడతారు ఇట్ట ఒక్క నెల రెండు నెలలు దుఃఖం లోపల చంపన్న ఉన్నారు ఎవరు చంపన్న తీయడికత్తలేరు పండో పదవులో అమ్ముకొని ఆ యొక్క ముదిరాజులు కాలమెళ్ళ తీయంగ ఇట్ట ఒక్క నెల రెండు నెలలు నెల నెల మాసకాలు పెట్టుకుంటా అగో అడవి లోపల కాలం కడుతున్నది అడవిన దుర్గన్న ఉన్నరే నేను కాకులు కొట్టండి నా పాలం మీద ఇంటికి పోను అని కొట్టుకుంటా కొట్టుకుంటా శరీరం మీద సుక్క రక్తం లేకుండా అయితంది ఒంట రక్తం లేకుండా అయితంది కొట్టుకుంటా కొట్టుకుంటా అగరై తట్టాకు తింటాను దూపైతే పట్టాకు తింటాను కాకులను నిర్వహిస్తలేరు కాకులను నిర్వహిస్తలేరు అట్లా కొట్టుకుంటా కొట్టుకుంటా రంగ ఏడాది ఆయుసు పెట్టిండు కంతలోడు ఏడాది ఆయుసు నిండింది కాకులకు ఏడాది ఆయుసు నిండంగనే అప్పుడు దుర్గన్న అడవట్టి ఏనాడు బాణం ఎక్కువ పెట్టి పరమేశ్వర సురము 13 కోట్ల దేవతల మీకే దండవాలి బాణం ఎక్కువ పెట్టి కాకులు కొడుతుండే వరకు వరకు అంటే కాకులు వరుకుతా ఉన్నాయి కొట్టుకోను దుర్గన్న ఏనాడు వస్తున్నాడు
ఆ రోజుకు సరిగ్గా సంవత్సరం నిండింది. నెల నెల మాసకం ఏడాది మాసకం దగ్గరికి వచ్చింది. అయ్యగారిని విడిపించిండు కొడుకు పేరు, బియ్యం ఇచ్చిండు చంపన్న ఏడాది నిండి తీరిక నా కొడుకు బాగి నిండాలి. అయ్యగారు మంత్రాలు చదవంగా చిన్న కొడుకు గడ్డ మీద ఊపోని అన్న చచ్చిపోయిందని రెండు తాళాలు పట్టి తబలాలు పట్టుకొని ఓ భజన మొదలు పెట్టిండు. బతుకున్నోని పేరు మీద పాండవ కథ మొదలు పెట్టి చెప్పుతాడు పాండవ చరిత్ర. నలుగురి ఇంటి ముంగడ ఊపోని తండ్రు, నలుగురికి అన్నదానం ఎత్తండు చంపన్న కొడుకు చచ్చిపోయిందని అయ్యగారు మంత్రాలు చదవంగా ఇంటి ముంగడ చిన్న కొడుకు తపనలు బట్టి తాన ఆర్మాలు బట్టి భజన మొదలు పెట్టి పాండవ కథ చెప్పుతాడట. చచ్చిపోయిన పేరు మీద స్వర్గం ముట్టి అన్నట్టు రామనామ సన ఏంటన్నాని అగో కొడుకు భజన మొదలు పెట్టిండట. నలవల్ల కచ్చి చంపన్న అయ్యగారు మంత్రం చదవంగా కలువ దాటి ఉత్క విడవంగా ఉత్క విడిచే విడవంగానే కాకులను కొట్టుకొని రామారావు అయ్యో దుర్గన్నా వత్తడేమో రామారామా, భవనాల ముందు కాట రామారామా, నెల నెల మాసం ఏడాది మాసం పెట్టి కూర్చొనిసినాక నా కొడుకు రావట్టే కొట్టుకొని కాబట్టి వెట్టుకొని నువ్వు వచ్చినావు కాబట్టి నువ్వు అక్కడ వారేసిన సచ్చినాకి అక్కడ వారేసి ఇంటి ఒడిసిపోవు. ఉత్క విలువక ముందు ఇంట్లో పెట్టుకుంటే ఉత్తగా ఏడ్చుకుందు. నువ్వు సచ్చినోడు అగో ఊరవుతాను, పోయినాక లేకపోతే ఊరవుతాన ఉత్తర్వాన్ని అగో ఇంటకు రానియరు. నువ్వు సచ్చిన పేరు మోసిన ఉత్క విడిసిన నీ పేరే పండగ వేసిన కాబట్టి నీకు ఇంట్లో పెట్టే అధికారం లేదు. నువ్వు కాకులు కొట్టుకొని కావడి పెట్టుకొని వచ్చినవు కాబట్టి, కాకులు చంపుకొని కావడి పెట్టుకొని వచ్చినవు కాబట్టి నువ్వు కాకి పడగల వైపు నువ్వు సాగి పడగలవని వైపుట్టి ఎట్లా బతుకన్నది ఏం చేసి బతుకన్నావు కాబట్టి నువ్వు ఏ కష్టం చేసిన అవసరం లేదు, ఏ బాధ చేసిన అవసరం లేదు. ఏ కులము కొరకు పాటుపడి ఏ కులాన్ని కాపాడతానైపోయి నీకు ఈ బాధ వచ్చిందో సావు నింద తెచ్చుకున్నావో కొడక
ఆ కులాన్ని అడుక్కొని తినుకుంటా, ఆ పాటలు ఆడుకుంటా, ఆటలు ఆడుకుంటా, దీవెనలు పెట్టుకుంటా ఆడి బిడ్డలు నువ్వు ఇంటికి పోవాలే. ఏ ముదిరాజుల కొరకు నువ్వు కష్టపడ్డవో కాకి పడుగులోని వై పుట్టి, నువ్వు ముదిరాజులకు అరిస్తోని వారి బిడ్డోని వై ముదిరాజుల సల్లని తీవ్ర పెట్టుకుంటా, ముదిరాజులను అడుక్కొని తినుకుంటా, నువ్వు కాకి పడుకోని వైపోతే నిన్ను ఇవ్వలే కాదన్నారు. ఇంటి ముంగలకు అరిస్తోడు వచ్చి నువ్వు ఉత్తగిల్లో కొట్టద్దు, వారి బిడ్డ శాపన తప్పది, అర్థివాని శాపన తప్పది, ఆగో పోయమాని శాపన తప్పది, కొండగోరి శాపన తప్పది, ముని శాపన తప్పది, ముండ శాపన తప్పది అంటారు కొడుక. అర్థివాని శాపన అస్తలికే పోదంటారు కొడుక. అరితోడు అనగనక ఒక్క మాట అంటే ఆగో పచ్చి కొడకు రౌతు వేసినట్టే, చెట్టు కాడు పెట్టినట్టే కొడుక. వాళ్ళు తలుపు వదిలైనా నీ కొడుకు అన్నం పెడతారు కొడుక. ముదిరాజుల గురవు సల్లని గురవు కొడుక, నిన్ను ఉత్తగిల్లగొట్టరు, నువ్వు కాకి పడగలోని వై పుట్టి, అగో ఇంద పొట్టి నీకు రాగి పత్రం రాసిస్తాను కొడుక. ఇగో స్థిరస్థాయిగా ఎక్కడ ముదిరాజులు ఉంటే అక్కడ సంఖకు జోలేసుకొని వాళ్ళు ఇంద పొట్టి అగో అడుక్కొని తిని బతుకు పోదా నా కొడుక దురుగన్న. కన్న తండ్రి మాట వింటల్లకే అవ్వా, పెద్ద కొడుకు దురుగన్నకు గుండెలకు బెల్లవాణి కార్యాలు తల్లు అంటులే అవ్వా. కొడుక నువ్వు చచ్చినోని సంబంధం కింద అయిపోయినావు కొడుకో, కులం గురించి నువ్వు వెళ్ళిపోయినావు, కులం గురించి పాటు పడ్డవు, చచ్చినోని నా ఇంతకు నువ్వు వద్దు అంటివా నానా, నువ్వు కాదంటే నా నాన్నకు బాయి తీసుకున్నది, నా నాన్నకు సెరవు తీసుకున్నది నాయనా, ఏ బాయిలో నేను పడ్డా నాకు సెర తప్పది, ఏ చెట్టు గురి పెట్టుకున్నా నా బాధ తప్పదే నానా, నేను ఎవరిల్ల పొండి ఏవాని నేను వెళ్ళిపోదునే అయ్యో. ఇంటికి పెద్ద కొడుకు దొరికన్న ఇంటి ముందు కలకల కలకల కన్నీరు తీస్తున్నాడే అమ్మా అవలాలా. ఆడదానికైనా ఏ భగవానికైనా ఏనుగంతటి తండ్రి పోయి ఏపుల గుళ్ళంత తల్లి ఉంటే ఒకటింటి కొట్టినాలు సంచి భావనింటి బాసన్లు తోవి రొంపు రోగలు కట్టుకొని కొడుకుల బిడ్డలు చాలుకునేది తల్లి ప్రేమ అందరు రాయ్యాందరూ బొక్కల్లాదుకుందరు నానా నన్ను కొట్టాలేదు పాపు నన్ను విట్టాలేదు ఇంటికి పెట్టావాన్ని రాత వీదామన్ను నేను పుట్టి ఎవ్వలాకు నానా పేరు వచ్చిన వాణ్ణి ఎవ్వలాకు అయ్యా తీర్పు తెచ్చిన వాణ్ణి నాయనా నేను పదేళ్ళ పప్పది పడుతున్నా నాయనో నేను ఐదెళ్ళ ఆరది పడుతున్నా నానా నీ కాళ్ళు మొక్కుతా అయ్యా నీ దండం పెడతానయ్యా నువ్వు కాదాని అంటే కాదాని అంటే తల్లిదండ్రులు చచ్చిపోయి మేనమామల బలగం ఉందన్నట, తండ్రి దూర ఉద్యోగులు చిన్నబాపులు లేరు పెద్ద బాపులు లేరు,
అవ తోడ ఉట్టినోళ్ళు మేన మావలున్నా నేను మేన మనం చూస్తలేమో భూలోక నవరం లోపల తల్లిదండ్రి లేని పిల్లగళ్లకు ఒకనాడు అన్నం పెడతారు, రెండొద్దులు అన్నం పెడతారు, మూడొద్దుల నాడు ఎవరికి అండవురా, ఎవరి పిండవురా, కథం వేసుకొని బతుకుతేంది రాని బాబు.